شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان فمن شهد منكم الشهر فليصمه ومن كان مريضا أو على سفر فعدة من أيام أخر يريد الله بكم اليسر ولا يريد بكم العسر ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون. صدق الله العظيم. السلام عليكم. رمضان مبارك. وعليكم السلام. ކިހިނެއްތޯ މިހާރު ބައްޕަގެ ހާލު؟ ކެއްސާލާއިރު ކުޑަކުޑަ އުނދަގުލެއް ހުރޭ، އެކަމަކު ވަރަށް ރަނގަޅު މިހާރު. ބައްޕަ މިއައީ ރޭ ހާރުދަމުގެ ވަގުތުގަ ޚަދީޖާ ވާހަކަތަކެއް ދައްކައިގެންނޭ. ރަނގަޅު. އަހަރެން ވެސް މިއުޅެނީ ތިޔަ ގެޔަށް ބައްޕަޔާ ބައްދަލު ކުރަން ދާންކަމަށް. ޚަދީޖާއާ ކޯހެއްގެ ކަންތައްތައް ވެސް ހަމަޖެހި މުޅިން ނިމިފައި ވާހަކަ ބުނި. ބައްޕަ އުފާވެސް ވޭ. އަދި ދެރަވެސް ވޭ. އެއް؟ އެކޮއެ ނެތުނީމަ ބައްޕަޔަށް ހާދަ ބޮޑު ފަޅުކަމެއް އަންނާނެ. އެނގިދާނެތަ؟ ކެއްކޮށްލާނަން. އިރާދަކުރެއްވިޔާ ބައްޕަވެސް. އަދި އެންމެ ކަންބޮޑުވަނީ އެކަހަލަ ގައުމަކަށް ޚަދީޖާ އެކަނި ދާން ޖެހޭތީ. ތިކަންކަމާ ދެން ފިކުރު ނުކުރައްވާ. އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ. މީހުންނަށް ކަންކަމާ ކުރިމަތިވާނީސް. ކޮބައިތޯ ޒާހިދު؟ ޒާހިދުމެންގެ ދަމާތޯ އެއްކަލަ ކަންތައްތައް ހަމަޖައްސާލަން. ބައްޕަޔަށް މިއާދެވުނީ އަދި ތިހުރިހާ ކަމަކަށްވުރެ އުފާވެރި ޚަބަރެއް ޚަދީޖާ ދިނީމޭ. އެއް؟ މިއަންނަ ހޯމަޔަށް. ރަނގަޅު، ރަނގަޅު. ބައްޕަގެ ބަސްވެސް އަޅުގަނޑު ގަބޫލުކޮށް. ދެން އެހެން ނޫނަސް މިޒަމާނުގަ އިތުރަށް ކުއްޖަކާ ގުޅުމަށްވުރެ ގޮތް އެނގޭ ސަލާމަތުން ހުރިކަން ޔަގީންވާ ކުއްޖަކާ ގުޅުން ބުއްދިވެރިކަމަށް ފެންނާތީ މިގޮތަށް ހަމަޖައްސާލީ. އެހެން ނޫނަސް އަމިއްލައަށް ހިތްހަމަޖެހުން ހޯދުމަކީ ވެސް ނުކުރެވޭނެ ކަމެއް ނޫން. ތީވެސް ރަނގަޅު ވާހަކައެއް ދަރިފުޅާ. ބައްޕަވެސް އެބަ ވިސްނަން ބައްޕަގެ އަންހެނުންނާ މެދުވެސް. ކޮންމެސް ވަރަކަށް ގޮތް ދޫކޮށް ސުލްހަވެރި އުޅުމަކަށް އާދެވޭތޯ އަދިވެސް މަސައްކަތް ކުރަން. ޚަދީޖާ ދިޔައިމަ ދެން ދަރިފުޅާ ހަމަ ހޯމަޔަށް ތައްޔާރު ކުރަންވީތަ؟ އަޅުގަނޑު މިހުރީ އަޅުގަނޑު ތިކަމާގެން އުޅެންވެގެން. އެގޮތެއް ކަމަކު ނުދާނެ. މި ޚަރަދު ކުރާނީ މި ބައްޕަ. މިކަން ބައްޕަ މާ ކުރީއްސުރެ ނިންމާފައޭ އޮތީ. އަޅުގަނޑަކަށް ނުފެނޭ މިފަހަރު އަދި މާބޮޑު ޕާޓީއެއް ބާއްވާކަށް. ޚަދީޖާ އެނބުރި އައިމަ އޭގެ ފަހުގަ ޚަރަދުކޮށްގެން ޕާޓީއެއް ބާއްވާނެ. ދަރިފުޅަށް ފެންނަ ގޮތެއް. އެކަމަކު ބައްޕަ މިފަހަރު ޚަރަދު ކުރުމާ ތި ކަންކަން ހަމަޖައްސާނީ. އަދިވެސް އަޅުގަނޑުމެން ވަރީގެ ސެޓްފިކެޓު ކަންތައްތައް ވެސް ހަމައެއް ނުޖައްސަން. އެކަށީގެންވާ ރަނގަޅު ޖުރުމާނާއެއް ވެސް މިހާރު އޮންނާނެ ކަންނޭނގެ. ދަރިފުޅު ދެން ތި ކަންކަމާ އުޅޭނެ ކަމެއް ނެތޭ. ބައްޕަ ދެން އުޅޭނަން ތި ހުރިހާ ކަމަކާވެސް. ހިނގަވާ ޒާހިދުމެން ފިހާރައަށް ދަމާ ދެއްތޯ؟ މިހާރު ހުޅުވާފާނެ ނޫންތޯ؟ ބައްޕަ އެހީމޭ މުހައްމާގެ އަބްދުﷲޔާ އާފިޔާޔާ ވެސް އިންނަން އުޅޭ ޚަބަރެއް. ދަރިފުޅެއް މިހާރު ނުދަންތަ އެގެއަކަށް؟ ދިޔުމުގެ މާ ބޮޑު ބޭނުމެއް ނެތް ބައްޕާ. ހާލު ބެލުމާ ގޮވާލަން ދިޔުމާ އެކުވެރިކަމާ ރަހުމަތްތެރިކަން ދެމެހެއްޓުމާ މި ހުންނަނީކީ ހަމައެކަނި އެއްފަރާތަކުން ކުރަންޖެހޭ ކަންތައްތަކެއް ނޫން. އެހެން ނޫނަސް މުހައްމާގެ އަބްދުﷲޔާ އާފިޔާ ގުޅިގެން އެހާ ބޮޑަށް އުޅެނިކޮށް، ދިޔާމަ މުޅިން އެހެން އެއްޗެއް ހީވަން އުޅޭނެ. މުހައްމާގެ އަބްދުﷲއަކީ ވެސް އެހެން އުޅުނަކަސް ނިކަން ކޫސަނި މީހެކޭ. ހިނގަވާ ބައްޕަ ދަމާ ޒާހިދު ގާތަށް. ޒާހިދު ފިހާރަ ވެސް އެޔަށްވުރެ ތަންކޮޅެއް ފެންވަރު ރަނގަޅުކޮށްލަން ވެއްޖެ. ނަސީމް އެބުނުއްވާހެން ބޭންކާ ގުޅިގެން ހަމަ ކުރިއަށް ދާންވީ. އީސަ ޚިޔާލެއް ކޮބާ މިކަމުގަ؟ އަޅުގަނޑަށް ފެންނަނީ ނުވެގެންދާ ތާކަށް ބޭންކުން ލޯނު ނެގުމުގެ ކަންތައްތައް ބާއްވަން. ބޭންކުން ވެސް މިހާރު ހަމަޖެހޭ ގޮތަށޭ އޮތީ. އަޅުގަނޑަށް ފެންނަނީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް 75,000 ނުވަތަ ލައްކައެއްގެ ހިއްސާއެއް ލާން. ދެން ބައްޕާތުގަ މިހާރު އެހެރަ މެޝިނަރީތައް ވެސް ބަލާފަ އެތަކެތިވެސް ފުރަތަމަ އަހަރުމެން ކުއްޔަށް ހިފާނެ. ދެން މަސައްކަތާ ވިޔަފާރިއާ ރަނގަޅުވަމުން ދިޔަ ވަރަކުން ބައްޕަ އަތުން ގަންނަ ގޮތަށް. ކިހިނެއްތޯ ޒާހިދަށް ފެނިލައްވަނީ؟ އާ، ތީވެސް ގޮތެއް ދެން. އަދި އެހެންނޫނަސް ބޭނުންވެއްޖިއްޔާ އެތަކެތި ނީލަމަށްލާފަ އާ އެއްޗިހި ހޯދިޔަސް ދާނެ. ތީ ދެން އަދި ފަހުގެ ކަމެއްތަ؟ އެބުނުއްވާހެން. މީ އަދި ހަމަ ފަށައިގަތުން. ދެން ވޯކްޝޮޕް ހިންގާނެ ގެއެއްވެސް އަހަރުމެން ކަނޑައަޅަންވީ. އެކަމަކު އެހެން ގެއެއް ކުއްޔަށް ހިފާކަށް ނުފެނޭ. އެއީ ކުއްޔަށް ހިފަން ވާނީ ނެތްގާގަނޑު ގެއިން ބައެއް ނޫނީ ބައްޕަގެ ގެއިން ބައެއް. ދެން ތަނުގެ ހިއްސާދާރުންނަށް ވުމުގެ އިތުރަށް ތަން ހިންގުމާ އިސްވެ ހަވާލުވާނެ މީހަކުވެސް ހުންނަން ވާނެތާ. އެހެންތަ؟ ތީވެސް ގޮތެއް ދެން. ތިކަމަށް އިސްވަރެއް ނޯންނާނެ. ކީކޭ ނަސީމް ބުނުއްވަނީ؟ އީސަ ތިކަން އެންމެ ރަނގަޅަށް ކުރެވޭނެ. މައްސަލައެއް ނެތް. އެމީހަކަށް ވެސް ކަނޑައެޅޭ މުސާރައެއް އޮންނަން ވާނެ. ހިއްސާދާރުން ވީސް. އެހެން ވާނެ. ވޯކްޝޮޕްގަ އުޅެވޭ ވަރެއްގެ މައްޗަށް ކުޑަ އުޖޫރައެއް ދޭން ޖެހޭނެ. ކިހިނެއްތަ ޒާހިދަށް ފެންނަނީ؟ މައްސަލަޔަކީ އެކަށީގެންވާ ގޮތަށް މަސައްކަތް ނުހިނގައިފިއްޔާ ވަރަށް ބޮޑު ގެއްލުމެއް ދައްކާނެ. އެއީ ހަނދާންކުރަން ޖެހޭ ކަމަކީ. އަޅުގަނޑަށް ފެންނަނީ ޒާހިދުމެން ގޭގަ ވޯކްޝޮޕް ހަދަން. އެއީ؟ އެއީ މެޝިންތަކުން ބައްޕައަށް އެކަށީގެންވާ އަގެއް ލިބޭނެ. އަޅުގަނޑަށް މިތަނުން ރަނގަޅު މުސާރައެއް އިތުރަށް ލިބޭނެ. އެހެންވީމަ، އިތުރަށް ލިބޭނެ އެއްޗެއް ނެތީ ޒާހިދަށް. އެހެންވީމަ، ވޯކްޝޮޕް ހަދަން ނެގި ގާގަނޑުގެ ބައެއް ދެއްވީމަ، ވަރަށް ހަމަހަމަވާނެ ހީވަނީ. ތީވެސް ރަނގަޅު ގޮތެއް ދެން. އަޅުގަނޑުގެ މައްސަލައެއް ނެތް. މި ހުރިހާ އެއްބަސްވުމެއް ވެސް އެގްރިމެންޓެއްގެ ސިފައިގަ ރަޖިސްޓްރީ ކުރެވެން ޖެހޭނެ ކަމަށް. އަޅުގަނޑަށް ފެންނަނީ އަޅުގަނޑުމެންގެ ނަމުގަ ކުންފުންޏެއް ރަޖިސްޓްރީ ކުރަން. ވަރަށް ބޮޑަށް ފެންނަ ކަމެއް ތީ އިނގޭ. ތިކަމާ ވެސް އުޅޭނީ، މިކަމާ ވެސް އުޅޭނީ. އެހެންވީމަ ދެން މި ނިމުނީ. ކާކު އެއްބަސްވުންތައް ހަދާނީ؟ ދެން ތިކަމަށް އިސްވަރު ކޮށްދާނެ މީހަކު ނުހުންނާނެ. ތީ ތެދެއް. އެހެންނު؟ ތިން މީހުން ވެގެން ހަދާނީ. އެކެއްގެ ޚިޔާލަށްވުރެ ތިން މީހުން ޚިޔާލު ރަނގަޅުވާނު. ރަނގަޅުވާނެ. ކީކޭ ބުނަނީ؟ ރަނގަޅު ވާހަކައެއް. ދެން އެހެންވީމަ ކޮން ދުވަހަކުންތޯ މިކަމާ އުޅޭނީ؟ މިއޮތީ ރޯދަމަހެއްނު. ހަލޯ. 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 ހަލޯ، ތީ ކޮންތަނެއްތޯ؟ ކޮންތަނަކާތޯ ތި ގުޅުއްވަނީ؟ އަޅުގަނޑު ހިތުން އަޅުގަނޑު މި ގުޅަނީ ނެގި ގާގަނޑު ޝޮޕް ޒާހިދަށް. ގޯހެއް ނެތް އިނގޭތޯ. ޒާހިދު އެބަ އިންނެވި. ސަމީރާ ހެން ހީވަނީ. ކޮބާ ދެން އަވަހަށް ކަނޑައަޅާ. ދެން ބައްދަލުވާނެ ރޭ. ހަލޯ، ކިހިނެއްވީ؟ ޒާހިދު. ބަލަ، ބަލަ. މަންމަ. ބަލަ، ސަމީރާ ކިހިނެއްވީ؟ މަންމަ މަރުވެއްޖެ. އިންނާ ލިއްލާހި ވަ އިންނާ އިލައިހި ރާޖިޢޫން. ކިހިނެއްވީ؟ ކޮން އިރަކު އަނެއްކާ؟ ޒާހިދުގެ މަންމައެއް ނޫން. އަޅުގަނޑުގެ މަންމަ. އެހެން ކިހިނެއް ވެފަ؟ ރޭ އިރާކޮޅު ވަރަށް ކުއްލި ގޮތަކަށް. ބައްޕަ މިއޮތީ މެސެޖެއް ފޮނުވާ. ދެން ނުރޮއެ، ދެން ނުރޮއެ. އަހަރެން މި ދަނީ އިނގޭ. ސަމީރާގެ މަންމަ ރޭ އިރާކޮޅު ވަރަށް ކުއްލި ގޮތަކަށް ނިޔާވެއްޖެޔޯ. އިންނާ ލިއްލާހި ވަ އިންނާ އިލައިހި ރާޖިޢޫން. ކޮންމެ އިންސާނަކުވެސް މި ދުނިޔެ ދޫކޮށްދާނެ. އެހެންވީމަ، ދެން ވާހަކަތަކާއިގެން ކުރިއަށް ދާނީ ޒާހިދު ހަމަޖެހިލީމަ. ފިހާރަ ބަންދުކޮށްލަމާ ހިނގާ. ޒާހިދަށް ދޭންޖެހޭ ވަރަށް އުފާވެރި ޚަބަރެއް ވެސް އެބައޮތޭ. ދެން ފަހުން. އެހެން ވާނެ. ދެން ބައްޕަ ގޮސްލާނީ އިނގޭ. ފިތުރު ޒަކާތް ދައްކާލަން ވެސް ޖެހޭނެ މިއަދު. އެންމެ ރަނގަޅު. އަޅުގަނޑު ދާނީ ޒާހިދާއެކު ނެގި ގާގަނޑު ގެޔަށް ވަދެފަ. ރަނގަޅު ވާހަކައެއް ތީ. ސަމީރާއަށް ތައުޒިޔާ ކިޔާފަ ދާން ވާނެ. ހިންގަވާ ދަމާ. ޒާހިދު. ގެޔަށް ވަދެލާ ހަދަން މިއަދު ދާން ވާނެ މިގޮތުން. އޭ މާމާ، ތިވަރަށް މީހުންނާ ދިމާލަށް ބަލަމުން ނުހިނގާ. ނުބަލަމޭ. ދަންނަހެން ހީވާތީ މި ބަލާލެވެނީ. ކަލޯއަށް ނޭނގުނަސް ތިހިރިދަނީ އާފިޔާ. އޭ، އޭ ބަލަ އާފިޔާ. އޭ، އައްދެ މަންމަތަ؟ މަންމަކަން އެނގިއްޖެއްނު. ގާގަ އަޅާގެންފަ ވެއްޓިގެން ދާއިރުވެސް ބަލާނުލާ. ކީއްވެތަ އެނގޭނީ މަންމަ ބާޒާރުގަ އުޅޭނެ ކަމެއް ދޯ މާޖިދު؟ މަންމަ މިއަންނަނީ އިސްލާމީ މަރުކަޒަށް ގޮސްފަ. ދީނީ ނަސޭހަތްތައް އަޑުއެހުން ގިނަ ކުރެވުނީމަ، ﷲ ކިބަފުޅަށް ބިރުވެތިވެވޭލެއް ވެސް ބޮޑު. އަދި އަޅުކަން ކުރުމަށް ޝައުގުވެރިކަން ވެސް އުފެދޭ. ކޮބާ ހާޝިމެއް ސަމީރާއެއް ނާދޭތަ މަންމަޔާއެކަކު؟ ހާޝިމްގެ ވާހަކަ ނުދައްކާ. އެސޮރު އެއީ އެސޮރުގެ މަންމަޔާ ބައްޕަގެ ވައްތަރަށް ދާ ސޮރެއް. ރަނގަޅަށްވިޔާ މިހާރު އެމީހުން ވާނީ ކާރު ދުއްވަން ނުކުމެ. ތެދެއްތަ މާޖިދު؟ މާޖިދަށްވެސް ވީގޮތަކީ މާޖިދު ގުރުއާން މުބާރާތުގަ ބައިވެރިވީ. ވަނައެއް ލިބުނުތަ؟ ނުލިބޭ. ވަނައެއް ލިބޭނެތަ؟ ގެޔަށް ވަދެވިއްޖިއްޔާ އަބަދުވެސް އުޅޭނީ ކޮންމެސް އެއްޗެއް ނުކުރެހިގެން. މި ސޮރުވެސް މީއަކީ ގުރުއާން ކިޔަވަން އުޅޭ ސޮރެއް ނޫނޭ. އެކަމަކު އާފިޔާ ބުނާކަށް ހާދަ ކުޑަކުޑަ ކުދިންނޭ ރީތިކޮށް ގުރުއާން ކިޔަވައިގެން ވަނަ ލިބިގެން އިނާމު ހޯދައިގެން އެ ދަނީ. އަހަރެންގެ މާހިދަށް ވާނެ ގުރުއާން ޅަ އުމުރުގަ ކިޔަވާދޭން އިނގޭ އާފިޔާ. މަންމައަށްވެސް އެނގޭނެއްނު އަހަރެން ދެން އެސޮރާމެދު ފަރުވާކުޑައެއް ނުކުރާނެކަން. މީ ކޮން ކުއްޖެއް؟ ކޮބާތަ މާހިދު؟ މުހައްމާގެ އަބްދުﷲ މާހިދު ގާތު ބައިންދާފަ މިއައީ ބާޒާރު ކޮށްލަން. ކަމެއް ކުރަންވެގެންނޭ މިއުޅެނީ މަންމާ. އެހެންތަ؟ އާ، ތި އެހެން ހުހަށް އެއްގޮތަކަށް ވެސް ހުންނާނެ ކަމެއް ނެތް. މާޖިދު، ދައްތަ އަނގަޔަކުން ވެސް ނުބުނާނަންތަ؟ ދެން ކީކޭތަ އަހަރެން ބުނަންވީ؟ އާ، ދެން ދަނީ. އަދި ދާނަން ހުރިހާ ކުދިންނާ ސަމީރާޔާ ދެކެލަން ވެސް. މިއުޅެނީ ބާޒާރު ކޮށްލަން ވެގެން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނާ އިބަ ރަސްކަލާނގެ ރަސްކަންފުޅަށް އުރެދުމާ ދެމެދު ހުރަސް އަޅަނިވި މިންވަރަށް އިބަ ރަސްކަލާނގެ ޙަޟްރަތަށް ކޮބާ، ހާރުކާން ދަމާ ހިނގާ ޒާހިދު. ހާ، ކާންވެސް ދާންވީ ދެން. ކޮންކަމަކާތަ މާބޮޑަށް ތިޔަ ފިކުރު ކުރަނީ؟ ސަމީރާގެ ވާހަކަ ރަނގަޅުހެން ހީވަނީ. ނަސީމާ އީސާ ގުޅިގެން ކަމެއް ކުރެވޭނެހެން ހިއެއްނުވޭ. ޒާހިދަށް ތިކަން ކުރިން ނުވިސްނުނީމަ އަހަރެން ހަމަ ހައިރާންވި. ކަލެއަށް ފަހުން ފަހުން އައިސް ނަސީމް ވަރެއް ނެތަކަސް އަހަންނަށް އެއީ ހަމަ ކުރީގެ ވެސް ނަސީމް. އެކަމަކު ދެން އަހަރެން އަންހެނަކަށް ވާތީ އަހަރެންގެ ބަސް ނުވިކުނީ ކަމަށް ނިންމައިގެން އަހަރެން މިހިރީ. ދެން އެނގިދާނެތާ ދޯ؟ ނަސީމް ކުރިން ވިސްނީ ލޯނެއް ނަގައިގެން ވިޔަފާރި ފަށަން. ލޯނު އޮތީ ލިބޭގޮތްވެސް ވެފަ. އެކަމަކު އީސަ މިކަމުގަ ބައިވެރިކުރަން ނިންމީމަ އޭނާ އަދި ރޭވީ މުޅިން އެހެން ގޮތަކަށް. ތިގޮތްގޮތަށް ޒާހިދު ކޮން ވިސްނުމެއް ވިސްނާކަށް؟ ކުރިން ވެސް މީ ސަމީރާގެ ދެއަތުން ކުރި މަސައްކަތުން އަހަރުމެންގެ އަތްމައްޗަށް އަރާފަ ހުރި ފައިސާއިން އަރާފަ ތިޔަ ހަރީ. ދެން ވެސް ޒާހިދު އަހަރެން ބުނާ ގޮތަށް ހަދައިގެން މަސައްކަތް ފަށައިފިއްޔާ އިރާދަކުރެއްވިއްޔާ ދެރަގޮތެއް ނުވާނެ. އަހަރުމެންނަށް އެހީވާން އަހަރުމެންގެ ދެކުދިން ވެސް މިހާރު ކުޑައެއް ނޫން. އަހަރެން އިހަށްދުވަހު ބަލައިލިއިރު، ފިހާރައިގަ ހުރި މުދަލުގެ ޖުމްލަޔާ އަދި ކޭޝްގެ ގޮތުގަ ހުރި 20ހާ އަދި ޕިކަޕް ވިއްކާލީމަ ލިބުނު 30ހާ އެކު ޖުމްލަ 70ހާސް މިހާރު އެބަހުރި. އީސަ ބުނާ ވިޔަފާރި ފަށަން 1 ލައްކަ އެބަ ހިއްސާއެއް ދައްކަން ޖެހޭ. ދެން. އާ، ތީ އެއްކަލަ މަ ބުނި ވާހަކަ. އޭރުން އަނެއްކާސް އެއްކަލަ ފުން ވަޅުގަނޑަށް ވެއްޓުނީނު. މިފަހަރު ހަމަ އެއްކަލަ ނަސީމުގެ ފަހަތުގަ. މަހު މުސާރައަށް ދޭ 1500 ރުފިޔާއިން މަހުގެ ފަހުކޮޅު ނުކައި ތިބެ އަނބިދަރިން ރޮއްވާފަ، 6 އަހަރު ވަންދެން ރެޔަކާ ދުވާލު 18 ގަޑިއިރަށްވުރެ ގިނަ ވަގުތު ގުލާނުކޮށްފަ، ހާލުގަ ޖެހި އެހީއަކަށް އެދުމުން، ޚިދުމަތުގެ އަގަށް ދޮގު ބަދުނާމުތަކެއް އަމުނާލާފަ ވަޒީފާއިން ވަކިކުރި ސާހިބު މީހާގެ ވާހަކަ ތި ދައްކަނީ. ހަމަގައިމުވެސް އަހަރެންގެ ހިތަކުންނެއް އެ ދުވަހެއް ފިލައިގެނެއް ނުދާނެ. މާޖިދާ ހާޝިމްގެ ބުއްދަޅު ހުސްވެ، 5 ދުވަސް ވީއިރުވެސް ބޭސް ސިޓީއަށް ބޭސް ނުނެގި، އެ ކުޑަކުޑަ ހާޝިމާ މާޖިދުވެސް ކިރިޔަ ކިރިޔާނު ދުނިޔޭގަ ތިބި. އަހަރެން ތިޔަ ގާ ފުރޮޅަން ދެވަނަ ފަހަރަކަށް ދާކަށް އެއްބަހެއް ނުވާނަން. އާ، ދެން މިފަހަރު އެނގިދާނެތާ ދޯ؟ މިހާރު އަހަރުމެންގެ ކުޑަކުއްޖެއް ވެސް ހުރީކީ ނޫން. އަހަރެން ފިހާރައިން އެދެފާނަން. އަދި މާޖިދާ ހާޝިމް ވެސް ފިހާރައިގަ ބައިތިއްބިދާނެ. ޒާހިދު ފިހާރައަށް މުދާ އެތެރެ ކުރެވޭތޯ މަސައްކަތް ކުރާނީ. ނޫނީ، އަދިވެސް އެބައޮތް ގޮތެއް. ތިން ހަތަރު ރަނގަޅު ފަހާފޮށި ގަނެފަ، ގޭގެ ދެކުނު ފަރާތް ހަދާލާފަ، ރާއްޖެއިން ނުލިބިއްޖިއްޔާ ހިންދުކަރައިން ނޫނީ އޮޅުދޫކަރައިން ކުޑަކުދިންގެ ހެދުން ފަހާ ދެމީހަކު ގެންނަމާ އުޅޭ. އަހަރެން މި މަސައްކަތް ބަލަހައްޓާނަން. ދިވެހިންވެސް ލިބެން ޖެހޭނެ. އިހަށްދުވަހަކުވެސް އައްޑުއަތޮޅު ގާމެންޓް ފެކްޓްރީން ކިހާ ބައެއް ވަޒީފާއިން ކަނޑާލި. އެކަމަކު ދެން އަންހެނަކު ގެންނައިރު މިހާރު އަހަރެން ކުޑަކޮށް ޖެހިލުންވޭ. މިހާރު އަހަރެން ނުދައްކާތީ އާފިޔާގެ ވާހަކަ އަމިއްލައަށް ދައްކަން ފެށީތަ؟ ތީ ނަސީމުގެ ކަންތައް ހަނދާން ނުނެތޭހެން ތި އާފިޔާ ކަންތަކެއް ވެސް ހަނދާނެއް ނުނެތޭނެ. އަދި އަހަރެން ލައްވާ ކިތަންމެ ވަރަކަށް ޝައްކުތައް ފިލުވަން މަސައްކަތް ކުރިޔަސް އެ ޝައްކުތަކެއް ވެސް ނުފިލާނެ. އެހެންވިޔަ ދެން ގެންނާނެ ފިރިހެނުން މާ ރަނގަޅުވާނެ. މަލާމާތް ކުރާނެ ކަމެއް ނެތޭ. ކިތަންމެ ފިރިހެނަކު ގެނަސް ތިޔަ އާފިޔާއަކާ ޚަދީޖާއަކާ އުޅޭހެންނެއް މަށެއް ނޫޅޭނަން. ހިތުން ތި ހީކުރަނީ މަށަށް ނޭނގޭ ކަމަށްތަ؟ ނަސީމާ ދުރުނުވެގެން ތި އުޅެނީ ވެސް ސަބަބެއް ނެތިއެއް ނޫން. ކިހާ ދެރަކަމެއް ތީ ސަމީރާ. ހިނގާ ހާރުކާން ދަމާ. މަ ހާދަ ފޫއްސެއް ވިޔޭ އެ ދުވަހު. މީނަ އޭނަޔާ ނުބެހޭނަމަ އެފާޑަށް އައިސް މަށާ ދިމާކުރާކަށް ޚަދީޖާއަކަށް ނުކެރޭނެ. ރަނގަޅަށްވިއްޔާ އީސައަށްވެސް ނޫޅެވިގެން އެ ދާނީ މީނަޔާ ހެދި ކަންނޭނގެ. އަނެއްކާ ކައިވެނިވެސް ކުރީތަ މިހާރު؟ އަހަރެން ތިގޮތަށް ސަމާސައެއް ހަދައިގެން ގޮސް އަނެއްކާ މިގަޑީގަ ޒުވާބެއް ހިނގާ އަޑުގަދަ ކުރަން ނަހަދާތި އިނގޭ. އަޑުގަދަ ކުރަން ޖެހުނީމަ އަޑުގަދަވެސް ކުރަން ޖެހޭނެ. ބުނަންތަ ވާހަކައެއް؟ އީސަ އެބައުޅޭ އަނެއްކާވެސް އެއްކަލަ ޚަދީޖާ އިންނަން ވެގެން. މިދިޔަ ހަފްތާގަވެސް އިންނަން އުޅެފަ ނޭނގެ ވީގޮތެއް ކުއްލިއަކަށް. މިއަންނަ ހަފްތާއަށް ފަސްވެފަ މިހާރު އޮތީ. އާ، ހިނގާ ދެން އަވަހަށް ހާރުކާން ދަމާ ދޯ. މިހާރު އެކުދިން ވެސް ހާރުކައިގެން ނިދާފާނެހެން ހީވަނީ ދޯ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ތީތޯ އާފިޔާއަކީ؟ އަޅުގަނޑަކީ މީ. އާފިޔާ އަދި މާހިދު. އާފިޔާ އަދި މާހިދު. އަޅުގަނޑުމެންގެ ކައިވެންޏަށް ދައުވަތު އެރުވީމޭ. 29 މާޗް 1993. ގަޑި 8:30. ޚަދީޖާ އަދި އީސަ. މީހަކު ނޭ ކިޔާފަ އަހަރެމެން ކީއްކުރާނީ؟ އިނދެވެން އޮންނަ މީހުން އެއްފަހަރު ދެފަހަރު ތިންފަހަރު އަދި އެބުނާ ފާޑެއްގެ ފަށެއް ކަނޑައިގެން ވެސް އިންނާނެ. އާފިޔާ، އަދެ ހާދަ މޮޅިކޮށްލާފަ ތީނަނީ. ކޮބާ ނެތްތަ ފަނިތައްޓެއް އެއްޗެއް؟ ތަރާވީހަށް ނުދަނީތަ؟ އާ، މިރޭ ނުދަމޭ. ތީ ކޮންކަހަލަ ފަންޏެއް؟ އަލަނާސި ކުލައެއްގަ މި ހުންނަނީ ދޯ. އޭ ނާ، އާފިޔާ ބުނެބަލަ، ކޮންކަމަކާ ތި ވިސްނަނީ؟ ހާދަ ރަނގަޅޭ. އުމުރު ހުސްވެގެން ދާއިރުވެސް އަހަރުމެން ތިބެން ޖެހޭނީ މިގޮތަށް. ރަމްޟާން މަސް ވެސް ނިމޭނެ. އީދު ދުވަސް ވެސް އަންނާނެ. އަދި ބޮޑު އީދު ވެސް އަންނާނެ. އެކަމާ ތި ވިސްނަނީ؟ ކޮންކަމަކާތަ ދެން ވިސްނަންވީ؟ ކަންކަމާ ތިވަރަށް ފިކުރު ކުރާކަށް ނުވާނެ. އަހަރުމެން ނޫނަސް އުޅޭނެ ކަންކަމަށް ކަނޑައެޅިފައި މުއްދަތުގަ ކަންކަން ނުކުރެވިގެން ދާ މީހުން. މުހައްމާ އާފިޔާ ދޫކޮށްލާނެ ކަމަށް އެއްގޮތަކަށް ހީ ނުކުރޭ އާފިޔާ. އީސަ އަނެއްކާ ޚަދީޖާޔާ އިންނަނީއޭ. މިއޮތީ ޕާޓީއެއް ކިޔާފަ. އައްދެ، އެހެންދޯ؟ ދައްކާބަ. އީސައަށް މިވަރު ނޫން ވަރެއް ނުވި ދޯ ހަމަ. ނެގި ގާގަނޑު އަނެއްކާވެސް މި ވައްޓާލީ ހަމަ ބޮލި އަރުވަން މޫދަށް. އީސަ މީހަކާ އިންނާތީ ދޯ ފިކުރު ބޮޑުވެގެން ތިއުޅެނީ. މުހައްމާ ދެން ތިފާޑަށް ވާހަކަ ދައްކާކަށް ކޮންމެހެން އަހަރެން ގާތަށް އަންނާނެ ކަމެއް ނެތް. އަހަރެން މުހައްމާއާ ރައްޓެހި ސަބަބާ ހުރިހާ އެއްޗެއް އޮންނާނީ ކިޔާދީފަ. ހާސް ނުވޭ އާފިޔާ. ފަހުން ކިޔާ މައުލޫމާތު ރަނގަޅުވާނެ. އަހަންނަށް އާފިޔާ ނީނދެވިގެން ހިތްހަމަނުޖެހިގެން ނުވާނެ މިހާރަކު. އަހަރެން އާފިޔާ އޮންނާނީ ހުރިހާ އެއްޗެއް ކިޔާދީފަ. އެހެންވީމަ ދެން ތި ގާގަނޑު ކޮންމެ ފަހަރަކު މަށާ ދިމާ އެއްލާކަށް ނުޖެހޭ. ހާދަ ފޮނިގަދައޭ މި. އީދަށް ކައިވެނީ ކަންތައް ހަމަނުޖެއްސެންޏާ މިގެއަކަށް ދެން މުހައްމާއެއް ވެސް އަންނާނެ ކަމެއް ނެތް. މިހާރުވެސް ހިސާބުގަނޑު މީހުން ސިއްރު ސިއްރުން ތުންގުޅުގުޅުވާފަ ފާޑުފާޑުގެ ވާހަކަ ދައްކަން ފަށައިފި. އެހާ އަވަހަށް އާފިޔާ އަހަރެން ގާތު ދައްކާފަ ހުރި ހުރިހާ ވާހަކަތަކާ އެއްބަސްވުންތައް ހަނދާން ނައްތާލީތަ؟ އެހެން ނޫންވީ؟ ކޮބާތަ މުހައްމާ އެއްބަސްވި އެއްބަސްވުންތައް؟ އީދުގަ ކައިވެނި ކުރާ ވާހަކަ މިހާ ދުވަސް ވަންދެން ދައްކާފަ. އަދިވެސް އެއްފަހަރު ބޯޓަށް ގޮސް އައިސް އިންނަން ނިންމާނީ. ކޮން މަގްސަދެއް އޮވެގެންތަ އެހެން ތި ހަދަނީ؟ ކޮބާތަ މުހައްމާ އަހަންނަށް ފޮނުވި ސިޓީތަކުގެ އިތުބާރެއް؟ މާމައަށް ފޮނުވި އެ ސިޓީތައް އަދިވެސް ހުންނާނެ. އޭ އާފިޔާ، މާހިދުވެސް ނިދާފައެއްނު އޮތީ. ހިނގާ މިރޭވެސް ފިނި އެއްޗެއް ބޯލަން ބޭރަށް ދަމާ. ނުދާނަން. އަހަރެން ގާތު އިތުރަށް ބުނާނެ ކަމެއް ނެތް. ނުދާނަން. ކައިވެންޏަށްފަހުގަ ނޫނީ ދެނެއް މުހައްމާއާއެކު އެއްވެސް ތާކަށް ނުދާނަން. ސިންގަޕޫރު މެލޭޝިޔާ ރާވާފައި ދަތުރުވެސް ނުދާނަން. ބުނެފީމެއްނު. ދެން މުހައްމާއާއެކު ބޭރަށް ދާނީ ކައިވެންޏަށްފަހުގަ. ތަންތަނަށް ގެންދަން ބުނަންޏާ ވާނީ ކައިވެނި ކުރަން. ހާދަ ދެރައޭ ދޯ. ބީސީސީއައިގަ ހުރި ފައިސާ ލިބިގެން ނޫނީ އެއްބަސްވެފައި ވިޔަފާރިއަށް ހިއްސާ ދެއްކޭކަށް ނޯންނާނެ. އެބަ އޮތް ގޮތެއް. އެއީ؟ ކާރު ވިއްކާލަމާ ހިނގާ. އެކްސިޑެންޓުގެ ފަހުން ކުޑަކުޑަ ގެއްލުމެއް ކާރަށް ވެފަ އޮތީ. އެކަމަކު އެއީ އެއްވެސް ކަމެއް ނޫނެއްނު. ކާކު ގަންނާނީވެސް؟ ވެދާނެ. މީހަކު ހޯދާލަން ޖެހޭނެ. އިހަށްދެން ކަލޭމެން ކުދިންގެ ކައިވެނީ ކަންތައްތައް ހަމަޖެހެންވީ. އެ ކަންތައް ހަމަޖެހުނީމަ ބައްޕަޔަށް ނޭވާއެއްވެސް ލެވޭނެ. އޭ، މިރޭ ކޮބާތަ ޚަދީޖާ؟ ސްކޫލު ކަމަކު ގޮސްފި. ބައްޕަޔަކަށް ނުފެނޭ ނެގިގަނޑުގޭގަ ވޯކްޝޮޕް ހަދާކަށް. އެއީ؟ ކެއްސުންގަނޑެއް އައިސް ބައްޕަ. އަބަދުވެސް ބައްޕަ ބޭސް ރަނގަޅަށް ނުބައްލަވޭ. ބައްޕަގެ ގެ މިއޮތީ ނުލާހިކު ރަނގަޅަށް ވޯކްޝޮޕަކަށް ތައްޔާރުކޮށްފަ. އެގެ ވޯކްޝޮޕަކަށް ހަދަންޏާ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސް ފަރާ ނުގަނެ ޚަރަދުތަކެއް ވެސް ހިނގާނެ. އެހެން ނޫންތަ އީސަ؟ އަހަރުމެންނަށް މިހާރު ޒާހިދު ގާތު އެވާހަކަ ދެއްކިފައި އޮތީ. ޒާހިދެއް ވެސް ދެކޮޅެއް ވެސް ނުހަދާ. އެހެންވިއްޔާ ދެން ތިމައްސަލާގަ އަލުން ޒާހިދާ ވާހަކަ ދައްކަން ޖެހޭ. ވާހަކަ ދައްކާގެން ވެސް މިގޮތަށް އެކަން އޮންނަން ޖެހޭ. އެހެން ނޫނީ އަނެއްކާ މެޝިންތައް ވެސް އުފުލަން ޖެހޭނެ. މެޝިންތައް ގެންދެވިދާނެ. ތަނެއްގެ ތަނަވަސްކަމަށް ވުރެ ބޮޑަށް އެދުވަހަކު އެހެން ހަދަން ޖެހިފައި އޮތީ މި މަސައްކަތުން ލިބޭ އެއްޗަކުން ފައިދާއެއް އަދި ނުކުރިޔަސް ހަމަހަމަކޮށް އެންމެނަށް ލިބޭ ފައިސާއެއް ބާއްވަން ވެގެން. އީސަ ގާތު ބައްޕަ އެބައޮތް ވާހަކައެއް ވެސް ބުނަން ވެފަ. އަވަހަށް ބުނު. އީސައަށް އެނގޭނެ ޒާހިދާއެކު ވިޔަފާރި ކުރަން ކުރިން ވެސް ބައްޕަ ވަރަށް ހިތްހަމަ ނުޖެހޭ. މިކަން އީސައަށް ވެސް ހަމަ ރަނގަޅަށް އެނގޭނެ. އަހަރެމެން ދެމީހުންނަކަށް ވޯކްޝޮޕެއް ނުހިންގޭނެތަ؟ އިހަށްދެން މަޑުކުރައްވާ. އެއީ މިފަހަރު ޒާހިދާ ގުޅިގެން މަސައްކަތް ފައްޓާނީ. އެހާ އެކުވެރިކޮށް އަޅުގަނޑުމެންނާއެކު ޒާހިދު ވެސް އުޅެ އުޅެ ހުއްޓާ އަނެއްކޮޅުން މި ހުރިހާ ވާހަކަތަކެއް ދައްކާ ނިންމާފަ ދެން އެހާ އަވަހަށް ކަޓުވާލައިފިއްޔާ އަހަރުމެން ނުވާނެ މާ ރަނގަޅު ބަޔަކަށް. ނޫންތަ؟ ބޭބެ. އަހަރުމެން ދެބެން ނޫނީ މިގޭގަ މީހަކު ނޫޅެނީތަ؟ ކީއްތަ ވީ؟ ދެން އެންމެ ރެޔަކުވެސް ހާރުކާކަށް ނުތެދުވާނަން. މާމާ! މާމާ! ކޮއްކޮ! ކީއްތަ ވީތަ؟ ކީއްތަ ވީ؟ މިސޮރުމެން އުޅެންޏާ ފާޚާނާއަށް ވެސް ޖެހިލެވެން ނޯންނާނެ. ކޮއްކޮ ކޮންމެވެސް އެއްޗެއް ބޭނުންވެގެން އުޅޭހެން ހީވާތީ. މަށެއް ނޫޅެން ކާކަށް. އެއުޅެނީ ކޮންމެވެސް އެއްޗެކޭ ކިޔާގެން ރުޅިއައިސް ބޮޑާހާކާ ހިތުން. މިހާރު ތީ ބޮޑާހާކާ ވަރުގެ ކުދިންނެއް ނޫނޭ. ބޮޑާހާކާގެން ނުވާނެ. އަހަރުމެން މީ ހާދަ އެކަނިވެރި ކުދިބައެކޭ ދޯ ބޭބެ؟ ކިހިނެއް ވީތަ؟ އެބުނާހެން. އަހަރުމެން ދެބެން އެކަނިތަ މިގޭގަ އުޅެނީ؟ ކޮބާތަ މަންމަޔާ ބައްޕަޔާ؟ އެމީހުން އެއްފަހަރުވެސް އަހަރުންނާ އެކުގަ ކާމޭޒު ދޮރަށް އައިސްގެން ނުވޭތަ؟ ނޫޅެން ކާކަށް. ނޫޅެން. ނުކާނަން. ދެން ގެޔަކުވެސް ނޫޅޭނެ. ކޮއްކޮ، އަދި އާދެބަލަ. ހާޝިމް! ހާޝިމް! އެސޮރުވެސް އެބުނަނީ ދޮގެއް ނޫން. އެހެން މަސްމަހުގަ ނަމަ އެންމެ ރަނގަޅު. އެމީހުންނަށް ވަގުތު ނުވާތީ ނުކެވެނިއްޔޭ ބުނަން. އެކަމަކު މިއޮއް ބޮޑު ރޯދަމަސް ނިމިގެން ދަނީ. ގިނަ މީހުންތަކެއް އުޅޭ ތަނެއް ނޫން. ކީއްތަ ވާނީ ކަލޭމެން ދެކުދިންނާއެކު ކާން އަރަން؟ މާމަދެކެ ރުޅިއަންނަނީ މާމަޔަށް މިކަހަލަ ވާހަކަ ދެއްކޭތީ. ކޮއްކޮވެސް އެބުނީ ދޮގެއް ނޫނޭ. މާމަ ނުހުންނަނަމަ ގަޑިން ގަޑިއަށް ކާއެތިކޮޅެއް ދޭނެ މީހަކު މިގެޔަކު ނުހުންނާނެ. ދަރިފުޅާ ހާޝިމް، އާދެ ބަތްކާން. މާމަ މިހާރު މަންމަޔަށާ ބައްޕަޔަށް މި ގޮވަނީ. ސަމީރާ! ޒާހިދު! ސަމީރާ! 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 މިވަރަށް ގޮވާއިރު ހަމަ ހޭނުލެވި ތިބެވިދާނެތަ؟ ކީއްތަ ވީ މަންމާ؟ ހާޝިމް ބޮޑާ ހާކާފަ ހާރު ނުކާ ނިދަން ހިނގައްޖެ. ސާބަސް! މިހާރު ކުޑަ ކުއްޖެއްތަ އެއީ ބޮޑާ ހާކަން؟ ކުޑައެއް ބޮޑެއް މަށަކަށް ނޭނގެ. މަށަށް އެނގޭ އެއްޗަކީ އެސޮރުވެސް އެބުނަނީކީ ގޯސް ވާހަކައެއް ނޫންކަން. ހާޝިމް! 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 ތެދުވެބަލަ. ހިނގާ ހާރުކާން. ދެން އަނެއްކާ މާދަމާ ރުޅިގަދަވާކަށް މިރޭ ހާރު ނުކާ ނިދާގެނެއް ނުވާނެ. ދޭ، މިހާރު ދޭ ހާރުކާން. ތިމަންނާމެންނާއެކު މަންމައެއް ބައްޕައެއް އެންމެ ފަހަރަކުވެސް ކާކަށް ނާރޭ ކިޔާފަ ބަތްތަށި ބަހައްޓާފަ އެ ދިޔައީ. ސާބަސް! ކަލޭމެން ދެކުދިން މަންމަމެންނާއެކު ކާން ނުތިބެ ކަނީނު. ނޫނީ ކަލޭމެން ކުދިންވެސް ކީއްތަ ވާނީ އަހަރުމެންނާއެކު ކާން ހިނގާށޭ އެއްފަހަރު ނަމަވެސް މަންމަމެން ގާތު ބުނެލަން. ކޮބާތަ މިހާރު މާޖިދު؟ އެސޮރު އެބައިން ކާން. ހާޝިމު. އޭ، ތެދުވެ އަވަހަށް. އަވަހަށް ތެދުވެ. މަންމަ އަހަރުމެންނަށްވެސް ކާން ހަދާ. އަހަރެން ޒާހިދަށްވެސް ގޮވާނަން. ނޫޅެން ކާކަށް. ނުދާނަން. މަށެއް ނޫޅެން ކާކަށް. މާޖިދުވެސް ބުނެފި ވާހަކައެއް. މާމަ ނުހުންނަ ނަމަ ގަޑިން ގަޑިއަށް ކާއެތިކޮޅެއް ދޭނެ މީހަކުވެސް ނުހުންނާނެޔޯ. މަންމާ، މީ މަންމަ ހަދާ ނުބައެކޭ. ރީތިވެއްޖެއެއްނު. މިގޭގަ ކަމެއް ނުހިނގާނެ މަށަށް ފޫޅު ނުކަނޑާނެ ގޮތަކަށް. މަންމަ ކައްކާދީ އަހަންނަށް އެހީތެރިވެ ދޭތީ މަންމައަށް އަހަރެން ވެސް ކަންތައްތައް ދޫކޮށްލާގެން ހުންނަނީ. އަހަރެން އަހަރެންގެ ދަރިންނަށް ކާން ނުދޭންވެގެން މަސައްކަތުން ރެކޭކަށް ނޫން. މަންމަގެ އަތްމައްޗަށް ދޫކޮށްލާގެން ހުންނަނީކީ އަހަރެން އެހެންވެގެނެއް ނޫނޭ. ކޮއްކޮ ދެރަވެ ދެރަވެފަ މަންމަ ތިމަންނަމެންނަކާ މިހާރު އަޅައެއް ނުދޭ ކިޔާގެން ވާހަކަ ދައްކާނެ. ކަލޭމެން އެއްކުއްޖަކަށް ވެސް މަންމައާ ދޭތެރޭ ތިޔަ ޝަކުވާތައް ކުރެވޭކަށް ނޯންނާނެ. މާޖިދަށް ވެސް އަދި ހާޝިމަށް ވެސް ހަމަ ރަނގަޅަށް އެނގޭނެ. ކޮޓަރި ކުނިކަހާ، ބެޑްޝީޓު ބަދަލުކޮށްދީ، ކަލޭމެން ކުދިންގެ އެއްޗެހި ދޮވެ އިސްތިރިކޮށްދީ، ސްކޫލު ޔުނިފޯމް ތައްޔާރުކޮށްދީ ހަދަނީ. މާމަގެ އަތަކުން އަދި އެހެން މީހެއްގެ އަތަކުންނެއްވެސް ނޫން. ހަމަ މަންމަގެ ދެއަތުން. ދޭ މާޖިދު ހާޝިމް ކޮއްކޮ ގޮވައިގެން އަންނަން. މަންމަ ކާން ހަދާނެ ކަމެއް ނެތް، އަހަރެން ކާން ހަދާފާނަން. އަހަންނާ ނުބައްސާ ކަންތަކަކަށް އަހަންނެއް ވެސް ނުބެހޭނަން. މިކަމުގަ ނޯންނާނެ މަންމާ ރަނގަޅު އެއްގޮތެއްވެސް. މަންމައަށް ކެއްކުމުގެ ކަންތައް އަހަރެން ދޫކޮށްލާގެން ހުންނަނީވެސް ހަމަ މަސްލަހަތަށްޓަކާ. ގޭގެ ހުރިހާ މަސައްކަތެއް މަންމައާ ހަވާލުނުކޮށް ކުރަން ފަށައިފިއްޔާ، މަންމަގެ ޝަކުވާތައްވެސް ކުޑައެއް ނުވާނެކަން އެނގޭތީ ދޫކޮށްލާގެން ހުންނަނީ. މައްސަލަގަނޑު މިދާގޮތް ރީއްޗެއްނު. މަ މިހާރު ހުރިހާވެސް ކުށްވެރިޔަކީ. ސަމީރާ، ދުވަހަކުވެސް ކަލެއަކަށް މަށަކާ އެއްގަލަކަށް ނޭރޭނެ. އެކަމަކު މަށެއްވެސް ބުނަންވާ އެއްޗެއް ނުބުނެ ނުހުންނާނަން. ސަމީރާޔާ ޒާހިދުގެ ވެސް ޒާތްކޮޅު ހަމަ ބޮޑީ މިހާރު. އާ، ދެން އެންމެ ރަނގަޅޭ މަންމާ. އަހަރެން އަންނާނަން ޒާހިދުވެސް ގޮވައިގެން. މަންމަވެސް، މާޖިދުވެސް، ހާޝިމްވެސް އަހަރުމެންނާއެކު ކާން ތައްޔާރުވޭ. ދޭ މާޖިދު، ހާޝިމް ގޮވައިގެން އަންނަން. ވަރިހަމަ ބުނަންޖެހޭ އެއްޗެއް ވިއްޔާ ބުނާނަން. މިއޮއް ބޮޑު ރޯދަމަސް އޮއްސިގެން ދަނިއްޔޭ. މިއޮތީ ފަހު ދިހައިގެ ރޭތަކަށް ވެސް އަޅައިގެންފަ. އެކަމަކު ދެމީހުންކުރެ އެކަކުގެ ހިތަށް ވެސް ނާރާނެ ތެދުވެ ރޭއަޅުކަން ކޮށްލާ ގުރުއާން ކިޔަވާ ހަދާލައިގެން ފަތިސް ނަމާދު ކޮށްލައިގެން ނިދާލާކަށް. ރޯދައެއް އެކަމަކު މި ހިފަނީ. މިމީހުން އުޅޭ ގޮތާ ބަލާ މާޖިދާ ހާޝިމަކީ ހަމަ ރަނގަޅު ކުދިންނޭ. ލާނެތަކަސް އެކުދިން ހަމަ ރަނގަޅޭ. އާ، މަންމާ. ހިނގާ އަވަހަށް ކައިގެން ނިދަން އުޅެން. މާޖިދުވެސް ހާޝިމްވެސް އަވަހަށް އާދޭ. މަންމާ. މަންމައަށް ގޮވާނެ ކަމެއް ނެތް. ފިތުރު ޒަކާތް ދައްކާދީފިންތަ؟